Hey guys, welcome back my page, YouTube channel Tripura কণ্ঠ। তো দেখতা পাররা বন্ধুরা, আজকে আমি আপনারারে একটা নতুন আপডেট দেখাই। দিগরখালর একটা আজকে খুব মজার একটা বিষয় বা নতুন একটা আপডেট দেখাইমু। যত ড্রাইভার ভাইয়াইন আছইন, ড্রাইভার ভাইয়াইন্তর লাগি এই ভিডিওটা আপনারা কন্টিনিউ দেখবা, ভিডিওটা টানবা না। তো বুঝতা পারবা, আপনারাও সতর্ক অইবা। আপনারার মধ্যে যদি এরকম কিছু থাকে বা ফিল করে, তাইলে অইতো নায়, সতর্ক অই যিবা আপনারা। ওই দেখউক্কা, দেখরানি টায়ার লেটাই লেটাই তো এই গাড়িগুলাইন ওভারটেক করিয়া আইছলো, আইয়া দুইটা লাইন ধরাইলিছে। তো প্রথম যেটা লাইনটা তো বাম দিকে, ডাইন দিকে আরেকটা লাইন। তো ইতারা কিতা করছে, 50-60টা গাড়ি আজকে সকালকের আপডেট আমি আপনারারে দেখাইয়ার, 9টার সময়কর আপডেট। আমি এদিক থাকি আইয়ার মেঘালয় থাকি, আমার চউখো পড়ছে 50-60টা গাড়ি একবারে হাইবা থাকি লইয়া সবটি গাড়ি হাওয়া ছাড়ি ছাড়ি রাখা অইছে। অখন কিতা কররা, টায়ার খুলি খুলি নিরা, হয়তো দিগরখাল নিবা, নাইলে কালাইন নিবা, নিয়া বানাইবা। তো কিতার লাগি ভাইয়াইন ই ঘটনাটা করতা, দেখছইন, টায়ারর হাওয়া লেটাই লেটাই রাখছে একবারে 14 চাকা, 16 চাকা, ছয় চাকা থাকি লইয়া হকল গাড়ি, যতটা গাড়ি ওভারটেক করছে, অতটা গাড়ির খুলছে। তো আমার হিসাবে আপনারা কইবা কিতা, ড্রাইভার অইয়া তুমি এরকম মাতিলায়। তো আমার হিসাবে ঠিক আছে, আমরা যেহেতু দিগরখাল ওই টুলগেটো 4 দিন, 5 দিন আমরা জামো থাকি, তখন আমরার সময় যায় না। আর গাড়ি ছাড়ে খালো তখন আমরার সময় যায়গি, তখন আমরা ওভারটেক করিয়া একটা একটা সিসাত লাগাই দেই, একটা একটা গ্লাসও ভাঙ্গিলাই, লুকিং গ্লাস, কত তাড়াহুড়া লাগাই দেই। তখন ইনো 4 দিন, 5 দিন থাকে, তখন আমরার কিচ্ছু যায় আসে না বা কুনু অসুবিধা অয় না, তখন ঠিক আছে না। এরলাগি কইয়ার ভাইয়াইন, অত উড়াতাড়া করবা না, হয়তো আধা ঘন্টা পরে যাইবা, নাইলে আগে যাইবা, এটাউ তো আধা ঘন্টা লেটে যাও, অত অসুবিধা অয় না। সতর্ক থাকিও সবসময়, বিপদ আপদ থাকতো না, সেফটি থাকবা। কিতার লাগি কও চাইন, অখন বিনা দোষে ই বান্দা খাইলা, বিনা রশিয়ে বান্দা। অখন যে ই ফাড়র মাঝে থাকিয়া, অখন কিলান তুমার খাটার অন থাকিয়া, অখন তুমি ই বাজু তখন আনতে লাগবো, টায়ার খুলি খুলি আনরা, কিন্তু টায়ারর দোকানও নাই, আনিয়া টুলগেটো আনিয়া অখন হাওয়া দি দি নিয়া লাগাইরা। তো ওই কষ্টটা কে করলো? ওই দেখো আরেক ভাইয়ে, ওই দেখো, এই এক ভাইয়ে, ওই দেখো, তাইন আইয়া সাইড করছে আবার সাইডের দিকে, করিয়া তানও কি অবস্থা অইছে। সব গাড়ি মোটামুটি 50-60 খান গাড়ি অইবো হাওয়া ছাড়া অইছে। আইজকু সকালকুর আপডেট। তে আপনারা ভাইয়াইন সতর্ক থাকবা, আর এরকম ওভারটেক করবা না। আধা ঘন্টা, 1 ঘন্টায় আমরার সময় যাইতো নায়। গাড়ি যখন ছাড়ে তখন এক টানে গাড়ি গিয়া মেঘালয় বার অয়, আর হিবা থাকি যখন ছাড়ে এক টানে আইয়া দিগরখাল বার অয়। তারা কিন্তু সময় গাড়ি কিন্তু যখন গাড়ি ছাড়ে তখন গাড়ি বয় না, গাড়ি কিন্তু এক টানে বার অয়। তে কিতার লাগি ভাইয়াইন অত উড়াতাড়া করতায়? ভিডিওটা শেয়ার করবা, আর সব ড্রাইভার ভাইরে দেখার সুযোগ করি দিবা। আর এই ভিডিওটা আমার ড্রাইভার ভাইয়াইন্তর লাগিয়া, ড্রাইভার ভাইয়াইন সতর্ক অই যিবা এই ভিডিওটা দেখিয়া। টানে গাড়ি বার অয়, আর হবা থাকি ছাড়ে খালো, আইয়া হবায় দি এক টানে গাড়ি বার অয়। তে কিতার লাগি ওভারটেক করতা? ওই দেখো, অখন কষ্ট লাগের নি? অখন কষ্ট লাগের, অখন তলে বইয়া বইয়া, অখন হুতি হুতি, টায়ার খুলি খুলি নিরা অখন দিগরখাল নিয়া বানাইয়া আনবা গাড়ি দিয়া, রিজার্ভ গাড়ি লইয়া লইয়া। তো আপনারা দেখবা ভাইয়া, এরকম করবা না, তাইশ করবা না। আমার ভিডিওটা যারা দেখবা, সবাইরে কইয়ার তাইশ করবা না, লাইনে লাইনে আউক্কা, সব পরিশ্রম করিয়া আয়, বুঝছইন নি? সব পরিশ্রম করিয়া আয়, আইয়া, আর তুমি ওভারটেক করি দিলা, 4 দিন 5 দিন থাকি লাইনো মানুষ। ইটা হিসাবে, আমার হিসাবে ঠিকও আছে, এরকম অইতো বালা। ওই দেখউক্কা, গাড়ির লাইন দেখরানি, গতকালকে 3 দিনর লাইন ছাড়ছে, সারা দিন রাইত ছাড়ছে, রাইত 2:30টা 3টার সময় হদিকে লাইন ছাড়ছে, ওদিন বন্ধ করছে বা। দেখউক্কা লাইন। ওভারটেক করবা না ভাইয়াইন, যদি ওভারটেক করো, তে ওলান হাওয়া ছাড়া অইবো ওটা গাড়ির লাগান। বুঝিয়া করবা। ভিডিওটা যারা দেখরা সতর্ক অই যিবা, হ্যাঁ, সতর্ক অই যিবা, ওভারটেক করবা না। দেখছইন না, আমার একটা পরিচিত।